హలో, వెల్కమ్ బ్యాక్ టు మై ఛానల్ ఎస్ఎల్ఆర్ వ్లాగ్స్. క్రిప్టీ కార్న్ తయారు చేసుకున్న విధానాన్ని చూపిస్తాను. ముందుగా స్వీట్ కార్న్ తీసుకొని బాయిల్ చేసుకొని ఇలా గింజల్ని సపరేట్ చేసుకొని పెట్టుకోవాలి. దాంట్లో 3 టేబుల్ స్పూన్స్ కార్న్ ఫ్లోర్, 2 టేబుల్ స్పూన్స్ రైస్ ఫ్లోర్, వీట్ ఫ్లోర్ 1 టేబుల్ స్పూన్, 1 టేబుల్ స్పూన్ పెప్పర్ పౌడర్, హాఫ్ లెమన్ డ్రాప్స్ ఇవన్నీ వేసుకొని మిక్స్ చేసుకోవాలి. తర్వాత కడాయి పెట్టుకొని ఆయిల్ వేసుకొని ఆయిల్ హీట్ అయ్యాక ఈ కార్న్స్ అన్నీ వేసుకుంటూ డీప్ ఫ్రై చేసుకోవాలి. ఇలా చిన్న మంట పైన వేసుకొని అన్నీ డీప్ ఫ్రై చేసుకోవాలి, కొంచెం కొంచెం వేసుకుంటూ. ఎందుకంటే చిన్న మంటపై డీప్ ఫ్రై చేసుకుంటే కొంచెం లోపల వరకు మంచిగా ఫ్రై అవుతుందన్నమాట. ఇలా డీప్ ఫ్రై అయిన అన్ని కార్న్స్ని ఒక ప్లేట్లో తీసుకోవాలి. దాంట్లోకి 1 టేబుల్ స్పూన్ చిల్లీ పౌడర్, 2 టేస్ట్ సాల్ట్, 1 స్పూన్ ఆమ్చూర్ పౌడర్, స్మాల్ స్పూన్ కొరియండర్ పౌడర్, లైట్గా కొత్తిమీర వేసుకొని మిక్స్ చేసుకోనండి. అంతే, ఈవినింగ్ టైం స్నాక్స్కి క్రిస్పీ కార్న్ రెడీ.